హలో. సో నేను వీడియో చేయకుండా 3-4 డేస్ అవుతుంది. 5-6 ఈ 3-4 దాకానే ఈజీగా 5-6 అవుతుంది డేస్ అవుతుంది. కొంచెం బిజీగా ఉన్నాను. అండ్ మీకు ఒక ఇంకో మా చెల్లెని చూస్తారు ఒకసారి ఎట్లుందో. అండ్ తన హెయిర్ కట్ చూసినారా? ఇంకో మీకు కనబడుతుంది. ఇదంతా తను హెయిర్ కట్ చిన్నగా చేయించుకుంది. కొంచెం వెంట్రుకలు పెరగాలని ముంగట చూడండి. చూడు, చూసినారా ఎంత క్యూట్గా ఉన్నా. అండ్ సారీ, ఫోన్ పడిపోయేలక అంది పట్టుకున్నా. కాకపోతే సో ఈరోజు ఏం లేదు, జస్ట్ మీకు యాక్చువల్లీ మేము ఇప్పుడే వచ్చి హ్యాండ్ వాష్ చేసుకొని ఒక 5-10 నిమిషాలు కూర్చొని ఇప్పుడే వ్లాగ్ చేస్తున్నాము. ఇప్పుడే వ్లాగ్ టైం కుదిరింది. యాక్చువల్ చేద్దాం అనుకున్నా కానీ నేను ఫోన్ తీసుకెళ్ళలే అక్కడికి. నేను తీసుకువెళ్ళలేదు ఫోను. నేను మర్చిపోయాను యాక్చువల్ చేయడము. నేను తనని చూసుకుంటాను, నాకు కూర్చుని నేను కూడా చేయించుకుందాం అనుకున్నా కానీ నేను నూనె చేసి నేను ఈరోజు హెడ్ బాత్ చేయలేను కదా. సో ఇదంతా తను హెయిర్ ఇట్లా వస్తుంది, యూ షేప్. సో అండి, సో నెక్స్ట్ వీడియోలో కలుసుకుందామా. నాకు ఇప్పుడు ఏం చెప్పాలో అర్థం కావట్లేదు. వీడియో చేయకుండా యాజ్ ఇట్ ఈస్ చాలా రోజులు అయ్యింది ఇది. అండ్ నేను మర్చిపోయాను. ఒక్క 5-6 డేస్ చేయకపోతే నాకు అసలు తెలియదు ఇట్లా చేద్దాం. సరే అండి, బాయ్. ఇన్ ద నెక్స్ట్ వీడియో. బాయ్. ఏం చేద్దాం, వీడియో వేసేసినాం. ఇప్పుడు మనం ఏం చేద్దాం? అనుశ్రీ ఒక 10 నిమిషాలు వస్తుంది. సో